హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎలక్ట్రికల్ ట్యూబర్. ఈరోజు కేబుల్ రూటింగ్ అంటే ఏంటి, దాన్ని ఎలా డ్రాయింగ్లో ఎలా స్టడీ చేయాలి, ప్లస్ రియల్ లైఫ్లో ఎలా ఇంప్లిమెంట్ చేయాలి. సో అది ఈరోజు నేను ఎక్స్ప్లెయిన్ చేస్తున్నాను. ఫర్ ఎగ్జాంపుల్ ఇది చూడండి, ఇక్కడ నేను 4 పేజెస్ ఉన్నాయన్నమాట. సో ఈ 4 పేజెస్ సేమ్ ఒకటే డ్రాయింగ్ అనమాట. ఈ డ్రాయింగ్లో మీరు చూస్తే ఇక్కడ చూడండి, ఈ డ్రాయింగ్లో ఇక్కడ ఒక సబ్స్టేషన్ ఉందనుకోండి, ఒక ఎగ్జిస్టింగ్ 11 kV సబ్స్టేషన్ అనేది ఒకటి ఉంది. ఇక్కడ నుంచి నేను డ్రాయింగ్లో చూస్తాను. ఈ యొక్క ఎగ్జిస్టింగ్ 11 kV సబ్స్టేషన్ నుంచి మనము ఒక కేబుల్ను, ఈ యొక్క రూట్ చూసారా, కంటిన్యూ అనమాట. సో కంటిన్యూగా ఈ డ్రాయింగ్ చూడండి. ఈ డ్రాయింగ్లో చూస్తే, ఈ డ్రాయింగ్లో కంటిన్యూగా ఇక్కడ వరకు ఒక కేబుల్ రూట్ అనేది ఉంది అనమాట. సో ఇప్పుడు ఈ కేబుల్ రూట్ని అక్కడి నుంచి ఇక్కడికి ఎలా వేయాలి. సో ఇంతకుముందు నేను మీకు డిస్కస్ చేశాను. సో కోఆర్డినేషన్స్తో మనము ఎలా స్టడీ చేసి కేబుల్ రూట్ వేయాలని చెప్పి. సో ఇప్పుడు ఇక్కడ చూస్తే మీరు ఇక్కడ చూడండి, ప్రతి ఒక్క లైన్కు కోఆర్డినేట్స్ అనేవి ఉంటాయి. చూడండి, ఇక్కడ ఒక కోఆర్డినేట్ ఉంది, ఇక్కడ నుంచి ఇక్కడికి ఇంకో కోఆర్డినేట్ ఉంది. సో ఈ విధంగా అన్ని కోఆర్డినేషన్స్ పై నుంచి కింద వరకు మనకు ఒక లెంత్ను చూపిస్తాయి. సో ఆ విధంగా మనకి ఎంత లెంత్ కావాలో, ఎంత లెంత్ కేబుల్ ఉందో ఆ లెంత్కు తగ్గట్టు, ఆ సైడ్కు తగ్గట్టు మనం కేబుల్ అనేది ఆర్డర్ చేసుకొని మనము ఆ కేబుల్ను పర్చేస్ చేసి ప్లస్ ఇక్కడ లే చేయాలన్నమాట. అండ్ ఈ లేయింగ్ ప్రొసీజర్ అనేది కూడా ఒక డిఫరెంట్ ఉంటుంది అనమాట. ఫర్ ఎగ్జాంపుల్ ఇది ఒక చూడండి, నేను దీంట్లో ఎక్స్ప్లెయిన్ చేస్తాను ఇది ఏంటని, ఈ 2 షీట్స్ ఏంటని ఎక్స్ప్లెయిన్ చేస్తాను. ఈ యొక్క ట్రెంచ్ అనేది ఇక్కడ ఉంది కదండి, ఈ యొక్క ట్రెంచ్ అనేది అంటే ఈ లైన్ ఉంది కదండి, ఈ లైను అంటే ఒక ట్రెంచ్ అనమాట. ట్రెంచ్ అంటే TRENCH. ట్రెంచ్ అంటే ఒక గుంత తీసి మనం కేబుల్ను పాతి పెట్టాలన్నమాట భూమిలో. సో అది ఎలా చేయాలి అంటే, ఇక్కడ ఒక చూడండి, మనము ఒక లైన్కి ప్రతిసారి కొన్ని సెక్షన్స్ ఇచ్చుకుంటాం అనమాట. సెక్షన్ ఏ, సెక్షన్ బి, సెక్షన్ సి అని, అంటే డిఫరెంట్ ఏరియాను బట్టి మనం సెక్షన్స్ డివైడ్ చేసుకోవచ్చు. ఈ సెక్షన్ ఏని చూసినట్టయితే, ఈ సెక్షన్ ఏలో మనకు ఇక్కడ చూడొచ్చు డీటెయిల్స్ అన్నీ ఉన్నాయి. ఇదొకటి పవర్ కేబుల్ అనమాట. ఈ పవర్ కేబుల్ను మనకి ఇక్కడ ఇది FO కేబుల్ అనమాట. ఇది సో ఇవి చూడండి, ఇవి కంట్రోల్ కేబుల్స్, ఇవి HV కేబుల్. సో 3 టైప్స్ ఆఫ్ డిఫరెంట్ కేబుల్స్, అన్నీ ఒకటే ట్రెంచ్లో, అంటే అంతా ఒకటే గుంతలో అన్నీ వేశారు. సో ఇలా గుంతలో అన్ని కేబుల్లు వేయాలంటే మనకు ఒక స్టాండర్డ్ను ఫాలో అవ్వాలన్నమాట. ఆయిల్ అండ్ గ్యాస్ ఫీల్డ్లో మనం ఎప్పుడైనా కేబుల్స్ లే చేయాలంటే, ఈ అండర్ గ్రౌండ్ అనమాట. ఇదంతా నేను అండర్ గ్రౌండ్ గురించి డిస్కస్ చేస్తున్నాను. సో ఈ అండర్ గ్రౌండ్ గురించి డిస్కస్ చేసేటప్పుడు ఆయిల్ అండ్ గ్యాస్లో ఆల్మోస్ట్ అండర్ గ్రౌండ్ ఫెసిలిటీస్ మాత్రమే యూజ్ చేస్తారనమాట. కేబుల్స్ ఓవర్ హెడ్ లైన్స్ యూజ్ చేయరు. మన ఇండియాలో అయితే అన్ని ఓవర్ హెడ్ లైన్స్లో ఉంటాయి, కానీ ఇక్కడ ఈ గల్ఫ్ కంట్రీస్లో ఆల్మోస్ట్ ఆయిల్ అండ్ గ్యాస్ కంట్రీస్లో అన్నింటిలో అండర్ గ్రౌండ్ ఉంటాయి. సో ఈ FOC కేబుల్కు ప్లస్ మన ఈ కంట్రోల్ కేబుల్కు మినిమం 500 mm మీన్స్ 1/2 మీటరు మనం మెయింటైన్ చేయాలి. సో అదేవిధంగా ఈ కంట్రోల్ కేబుల్కు ప్లస్ ఇక్కడ ఉన్న ఈ పవర్ కేబుల్కు మినిమం 300 mm మనము మెయింటైన్ చేయాలి డిస్టెన్స్. ప్లస్ అదేవిధంగా మన HV మనకు ఎలక్ట్రికల్ కేబుల్కు ప్లస్ ఎలక్ట్రికల్ కేబుల్కు అయినా కూడా మినిమం 130 mm డిస్టెన్స్ మెయింటైన్ చేయాలి. ఇవన్నీ ఎందుకు అంటే, ఈ డిస్టెన్స్ అన్ని ఇంటర్ఫేసెస్ అన్నీ మనకు పవర్ కేబుల్ నుంచి కంట్రోల్ కేబుల్కు ఇంటర్ఫేస్ను తగ్గించడం కోసము, కంట్రోల్ కేబుల్ నుంచి FOC కేబుల్, టెలికామ్ కేబుల్స్, FOC మీన్స్ ఫైబర్ ఆప్టికల్ కేబుల్, కంట్రోల్ కేబుల్స్ మీన్స్ ఇన్స్ట్రుమెంటేషన్ కేబుల్స్, ఆల్ ఇన్స్ట్రుమెంటేషన్ కేబుల్స్, పవర్ కేబుల్స్ మీన్స్ ఆల్ ఎలక్ట్రికల్ కేబుల్స్. సో ఈ అన్ని డిఫరెంట్ కేబుల్స్ను మనం ఒక ట్రెంచ్లో లే చేసినప్పుడు కొన్ని స్టాండర్డ్ను ఫాలో అవ్వాలన్నమాట. ఆయిల్ అండ్ గ్యాస్ స్టాండర్డ్స్ను ఫాలో అవ్వాలన్నమాట. సో ఇది ఏంటంటే, ఇది టైల్స్ అనమాట, కేబుల్ టైల్స్. సో ఒకసారి మీరు ఒక గుంత తీసిన తర్వాత ఈ కేబుల్స్ వేసిన తర్వాత ఆ కేబుల్స్ డ్యామేజ్ కాకుండా అండ్ మెకానికల్ స్ట్రెంత్, అంటే ఫర్ ఎగ్జాంపుల్ ఏదన్నా వెహికల్స్ లేదంటే ఎవరన్నా తవ్వేటప్పుడు JCB క్రేన్లతో డైరెక్ట్ తీసేటప్పుడు ఈ కేబుల్ ఇరిగిపోకుండా పైన ఒక టైల్స్ అన్నీ అరేంజ్మెంట్ చేస్తారనమాట. ఈ కేబుల్ టైల్స్ అరేంజ్మెంట్ అనేది చాలా ఇంపార్టెంట్. దీనివల్ల ఏమవుతుందంటే మన కేబుల్కు ప్రొటెక్షన్ దొరుకుతుంది. అదేవిధంగా ఇది ఒకటి వార్నింగ్ టేప్.
ఇది ఇలా చూపిస్తున్నారు కానీ ఇది ఒక వార్నింగ్ టేప్ అనమాట. సో కావాలంటే మీరు ఇక్కడ చూడొచ్చు, ఇది చూడండి ప్లాస్టిక్ వార్నింగ్ టేప్. ఈ వార్నింగ్ టేప్ ఏం రాసి ఉంటుందంటే బిలో ఎలక్ట్రికల్ కేబుల్, లేదంటే బిలో ఇన్స్ట్రుమెంటేషన్ కేబుల్, బిలో టెలికామ్ కేబుల్, లేదంటే బిలో పవర్ కేబుల్స్, అలా ఏదో ఒకటి ఆ వార్నింగ్ టేప్ మీద రాసి ఉంటుంది. దీని ద్వారా ఎవరైనా ఒక పర్సన్ ఎక్స్కవేషన్ చేసేటప్పుడు ఈ ఏరియాను ఇక్కడితోనే స్టాప్ చేస్తాడు. ఎందుకు, ఇక్కడ ఏదో కేబుల్స్ ఉన్నాయని వార్నింగ్ టేప్ కనిపించింది కాబట్టి. ఇన్ కేస్ అతను బై మిస్టేక్లో ఈ కవర్ లేనప్పుడు ఎక్స్కవేషన్ చేసేసా కూడా ఈ టైల్స్ ఉన్నాయి కాబట్టి మన కేబుల్స్ అన్నీ ప్రొటెక్షన్లో ఉంటాయి. సో ఈ మెకానికల్ డ్యామేజెస్ను అవాయిడ్ చేయడం కోసమే మనం ఈ కేబుల్ టైల్స్, వార్నింగ్ టేప్ ఇవన్నీ వేస్తాము. అర్థమైంది కదండి. సో అదేవిధంగా మీరు డ్రాయింగ్ను బాగా గమనించండి. ఇక్కడ చూడండి, ఈడొక బ్లాక్ది చూపిస్తుంది, ప్లస్ ఈడొక బ్లాక్ది చూపిస్తుంది కదా. సో ఇది పిక్చర్ క్లారిటీగా లేదు. యాక్చువల్గా మీరు ఆటో క్యాడ్లో కనుక ఓపెన్ చేస్తే మనకు క్లియర్గా క్రాస్ సెక్షన్స్ చూడొచ్చు అనమాట. ఇది ఏంటంటే ఇక్కడ చూడండి, యారో మార్క్స్ 2గా చూపిస్తుంది కదా. FODB, EDB అని 2 చూపిస్తుంది. అక్కడంటే 2 డక్ట్ బ్యాంకులు ఉన్నాయన్నమాట. FODB అంటే ఫైబర్ ఆప్టికల్ డక్ట్ బ్యాంక్ అని, డక్ట్ బ్యాంక్ అని. అండ్ సేమ్ విధంగా EDB అంటే ఎలక్ట్రికల్ డక్ట్ బ్యాంక్ అని. సో అసలు డక్ట్ బ్యాంక్ అంటే ఏంటి, మనం ఎందుకు యూజ్ చేస్తాము, ఈ డక్ట్ బ్యాంకుల వల్ల యూజ్ ఏంటి. ఇప్పుడు ఇది వచ్చి ఇక్కడ మీరు క్లియర్గా గమనిస్తే ఇది ఒక రోడ్డు ఉందన్నమాట. ఇక్కడ ఈ రోడ్డు చూడండి, ఇక్కడ ఈ రోడ్డు ఉంది, మీకు కనపడుతుందా క్లియర్గా రోడ్. సో మన కేబుల్ ఏమైందంటే మన కేబుల్ను ఇలా వస్తుంది అనమాట. మన కేబుల్ ఇక్కడ నుంచి ఇలా ఈ రోడ్డును క్రాస్ చేస్తుంది ఈ ఏరియాలో. ప్లస్ రోడ్డు కార్నర్లో వచ్చింది, మళ్ళీ ఇక్కడ రోడ్డును క్రాస్ చేస్తుంది. అంటే ఈ ఏరియాలో రోడ్డును క్రాస్ చేస్తుంది. ఎప్పుడైతే మన ఒక కేబుల్ రోడ్డును క్రాస్ చేస్తుందో మనము ఏం చేసామంటే ఇక్కడ వెహికల్స్ అన్నీ పాస్ అవుతాయి. హెవీ వెహికల్స్ అన్నీ పాస్ అయినప్పుడు ఏమవుతుందంటే మన కేబుల్ డ్యామేజ్ అయ్యే ఛాన్సెస్ ఉంది. సో అలాంటప్పుడు మనం ఏం చేస్తామంటే ఒక డక్ట్ బ్యాంక్ వేస్తాం. డక్ట్ బ్యాంక్ అంటే ఒక కాంక్రీట్తో లోపల స్లీవ్స్ పెడతామన్నమాట. PVC స్లీవ్స్ పెట్టి దాంట్లో నుంచి మన కేబుల్ని తీసుకుంటాం. అలాంటప్పుడు ఏమవుతుందంటే ఈ కాంక్రీట్ ఉండడం వల్ల మన కేబుల్స్కు సేఫ్ సైడ్ అనమాట. సో అదే ఎగ్జాంపుల్ నేను మీకు ఇక్కడ ఈ ప్రాక్టికల్లో కూడా చూపిస్తాను. ఒక నిమిషం చూడండి. సో ఇక్కడ చూడండి ఎగ్జాంపుల్, మీరు కావాలంటే ఇక్కడ టేబుల్ కూడా ఉంది చూడండి. ఈ డక్ట్ బ్యాంకులు ఉన్నాయన్నమాట. FODB. సేమ్ అదేవిధంగా EDB అని కూడా ఉన్నాయి. ఆ టేబుల్ నేను లేదు నా దగ్గర ఇప్పుడు ప్రెసెంట్ చూపిద్దామంటే. సో ఇక్కడ రాశాడనమాట టైప్ 1 అని. సో మనకు డక్ట్ బ్యాంకులు కూడా డిఫరెంట్ టైప్స్ ఉన్నాయన్నమాట. ఇది చూడండి, ఇది ఒక టైప్ అనమాట, టైప్ 1. దీంట్లో ఏంటంటే 2 కేబుల్స్ యూజ్ చేసుకోవచ్చు, ఒకటి స్పేర్ అనమాట. అంటే ఎప్పుడైనా ఫ్యూచర్లో ఏదైనా కేబుల్ వేయాలనుకుంటే సో ఇది చిన్నది, 2 కేబుల్ 1 కేబుల్ ఉన్న డక్ట్ బ్యాంక్ అనమాట ఇది. అదేవిధంగా ఇక్కడ మీరు వెనక్కి చూస్తే కొంచెం ఇది చూడండి, టైప్ 4. ఈ టైప్ 4లో ఏంటంటే మనం 3 కేబుల్స్ని యూజ్ చేసుకుంటాము, 3 స్పేర్ పెడతామన్నమాట. ఫ్యూచర్లో ఎప్పుడైనా యూజ్ చేసుకోవాలంటే యూజ్ చేసుకుంటాము. సో అదేవిధంగా ఇక్కడ చూస్తే ఇంకొకటి ఉందన్నమాట, ఇది ఒకటి టైప్ 9. దీంట్లో చూస్తే 12 స్లీవ్స్ ఉన్నాయన్నమాట. 12 స్లీవ్స్ మనం యూజ్ చేస్తాము, 4 ఫ్యూచర్ పర్పస్ కోసం పెడతాము ఎప్పుడన్నా ఏదైనా. అలానే టైప్ 10 అని, టైప్ 6 అని చెప్పి ఇవి కొన్ని స్టాండర్డ్స్ అనమాట. ఆయిల్ అండ్ గ్యాస్లలో ఆల్వేస్ కొన్ని స్టాండర్డ్స్ ఉంటాయి. ఆ స్టాండర్డ్స్ను వీళ్ళు ఫాలో అవుతారు. ఈ విధంగా డక్ట్ బ్యాంకులు వీళ్ళు ఆల్రెడీ ప్రీ ఫ్యాబ్రికేటెడ్గా చేసి పెడతారనమాట. సో మనం ఆ డక్ట్ బ్యాంక్ని యూజ్ చేసుకోవచ్చు. అండ్ ఇక్కడ ఈ డక్ట్ బ్యాంకు కన్స్ట్రక్షన్ చేయాలంటే ఇది సివిల్ టీమ్ వాళ్ళు చేస్తారనమాట. సో ఇక్కడ చూస్తే డక్ట్ బ్యాంక్లో కూడా మనకు ఈ స్లీవ్కి మధ్యలో ఎంత గ్యాప్ పెట్టాలి, ఈ స్లీవ్కి మధ్య గ్యాప్ ఎంత పెట్టాలి అనేవి, అండ్ టోటల్ హైట్ ఎంత పెట్టాలి, టోటల్ విడ్త్ ఎంత పెట్టాలి. సో ఇవన్నీ మన ఒక ఏరియాను, సైట్ కండిషన్ను బట్టి ఇంజనీరింగ్ డిపార్ట్మెంట్ వాళ్ళు మనకి ఇంత తీసుకోవాలని చెప్పి డిసైడ్ చేస్తారు. అవి సివిల్ వాళ్ళకి మనం చెప్పడం వల్ల సివిల్ వాళ్ళు ఇవి ఫ్యాబ్రికేట్ చేసి మనకి ఇస్తారనమాట. సో మన ఏరియాలో, మన రూట్లో మనకి ఎక్కడైతే కావాలనుకుంటున్నామో మన ఈ రూట్లలో ఈ రూట్లలో మనకి ఎక్కడైతే కావాలనుకుంటున్నామో మనకి ఇక్కడ చూడండి, ఇక్కడ కావాలనుకుంటున్నాం, ఎక్కడైతే కావాలనుకుంటామో అక్కడ దానిలోనే మనము యూజ్ చేసుకోవచ్చు అనమాట డక్ట్ బ్యాంకులను. అదే ఆ డక్ట్ బ్యాంకు ఇలా ఉంటుందన్నమాట. చూసారు కదా, స్లీవ్స్ ఉంటాయన్నమాట, PVC స్లీవ్. అండ్ తర్వాత ఇది చూడండి, ఇక్కడ మీకు క్లియర్గా అర్థమవుతుంది. డక్ట్ బ్యాంకును ఇక్కడ వేసాము, కానీ తర్వాత ఇక్కడ ఇదంతా చూడండి, ఇదంతా సివిల్ పార్ట్ అనమాట. అంటే శాండ్ అంతా వేశారు, కాంపాక్ట్ గచ్.
ఇదంతా దాంతో కంబైన్ చేసి పైన రోడ్ ఏమో ఇక్కడ చూడండి ఆస్ఫాల్ట్ రోడ్, పైన ఏమో రోడ్డు ఉంటుంది, ఆస్ఫాల్ట్ రోడ్డు ఉంటుంది. ఆస్ఫాల్ట్ రోడ్ అంటే మనకు తెలుసు కదండి, మన రోడ్ల మీద ఆస్ఫాల్ట్ రోడ్డు బ్లాక్ కలర్లో మనకు ఉంటుంది కదా, అది ఆ ఆస్ఫాల్ట్ రోడ్డు పైన ఉంటుంది. సో కిందంతా శాండ్ గచ్చు అంతా ఉంటుంది, కింద మన డక్ట్ బ్యాంక్ ఉంటుంది. సో దీంట్లోంచి మన కేబుల్స్ వెళ్తాయి. ఇప్పుడు మన దీని మీద ఎంత హెవీ లోడ్ వెళ్ళినా కూడా మన కేబుల్ చాలా సేఫ్గా ఉంటాయన్నమాట. సో ఇప్పుడు నాకు తెలిసినంత వరకు మీకు క్లియర్గా ఈ రూట్ అనేది అర్థమై ఉంటుంది. ఇవన్నీ ఏంటంటే ఇప్పుడు నేను నా దగ్గర 1, 2, 3 కేబుల్స్ ఉంటే అది చాలా ఈజీ అనమాట. 1 స్లీవ్ 2 స్లీవ్లో తీసేసుకుంటాం. నా దగ్గర ఫర్ సపోజ్ 100 కేబుల్స్ ఉన్నాయనుకోండి, ఈ 100 కేబుల్స్ నేను ఇలాంటి డక్టులలో వెళ్ళాలంటే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ నేను ఈ స్లీవ్లో ఎగ్జాక్ట్గా ఎన్ని కేబుల్ వెళ్ళాలో నేను ఆల్రెడీ డిసైడ్ చేసుకోవాలి. నా దగ్గర ఉన్న ఈ కేబుల్ షెడ్యూల్ని బట్టి ఈ స్లీవ్లో 10 నెంబర్స్ వెళ్తాయి. ఆ 10 నెంబర్స్కు నేను ట్యాగ్ నెంబర్ ఇవ్వాలన్నమాట. ట్యాగ్ నెంబర్ ఇచ్చి ఎగ్జాక్ట్గా ఈ స్లీవ్లో తీసుకోవాలి. నెక్స్ట్ ఇలాంటిదే డక్ట్ బ్యాంకు ఆపోజిట్లో ఎక్కడ ఉన్నప్పుడు సేమ్ అదే స్లీవ్లో వెళ్ళాలి. లేదంటే ఏమవుతుందంటే నేను జస్ట్ ఎగ్జాంపుల్ చూపిస్తాను మీకు. ఇదొక డక్ట్ బ్యాంక్ అనుకోండి. నా దగ్గర 2 స్లీవ్లు ఉన్నాయనుకోండి. ఇప్పుడు నా ఒక కేబుల్ ఇలా వస్తుంది. ఇప్పుడు ఒక కేబుల్ ఇలా వస్తుంది అనుకోండి. దీనికి స్లీవ్ 1 అని నేమ్ ఇవ్వండి, దీనికి స్లీవ్ 2 అని నేమ్ ఇవ్వండి. సో స్లీవ్ 1లో ఒక కేబుల్ వచ్చింది, స్లీవ్ 2లో ఒక కేబుల్ వచ్చింది. ఇప్పుడు ఇది నెక్స్ట్ ఆపోజిట్లో ఇదే రూట్లో డైరెక్షన్ మనం తీసుకున్నప్పుడు ఈ కేబుల్ అనేది ఈ స్లీవ్ 1లో వెళ్తే మనకు పర్ఫెక్ట్ అనమాట. స్లీవ్ 1లోకి వెళ్తే మనకి ఎటువంటి ప్రాబ్లం ఉండదు. అలా కాకుండా ఇది స్లీవ్ 1లో కాకుండా మనకు బై మిస్టేక్లో స్లీవ్ 2లోకి పోయింది అనుకోండి. సో స్లీవ్ 2లో పోతే ఏమవుతుంది, ఈ క్రాస్ సెక్షన్స్ అనేవి జరుగుతాయి. కేబుల్ అనేది ఇక్కడ క్రాస్ సెక్షన్ అనేది జరుగుతుంది. దీనిల ద్వారా ఏమవుతుందంటే కేబుల్ డ్యామేజ్ అయ్యే ఛాన్సెస్ చాలా ఉన్నాయి. సో మనము ఇలాంటి క్రాస్ సెక్షన్లో అవాయిడ్ చేయాలంటే మనం ఎగ్జాక్ట్గా స్లీవ్ 1లో ఇక్కడ తీసుకున్నప్పుడు నెక్స్ట్ వచ్చే డక్ట్ బ్యాంక్లో కూడా స్లీవ్ 1లోనే మన కేబుల్ వెళ్ళాలి. స్లీవ్ 2లో ఇక్కడ తీసుకున్నప్పుడు నెక్స్ట్ వచ్చే డక్ట్ బ్యాంక్లో స్లీవ్ 2లో వెళ్ళాలి. సో ఆ విధంగా మనకి ఎన్ని కేబుల్స్ ఉంటాయో ఆ కేబుల్స్ అన్నింటినీ మనం కేబుల్ షెడ్యూల్ అంటామన్నమాట. ఆ కేబుల్ షెడ్యూల్ను మనం ముందుగానే డిజైన్ చేసుకొని ఏ కేబుల్ ఏ స్లీవ్లో వెళ్ళాలి అనేది మనం ముందుగానే ప్లాన్ చేసుకొని ఆ విధంగా మనం కేబుల్ను ఈ రూట్ను మనము డిజైన్ చేసుకోవాలి. సో ఇప్పుడు మీకు అర్థమైంది అనుకుంటున్నాను కదా. ఇది చూడండి రూట్, ఇది టోటల్గా రూట్ అనమాట. ఈ ఒక రూట్, ఇది కంటిన్యూషన్ రూట్. సో తర్వాత దానికి సంబంధించి నేను ఇక్కడ చెప్పాను ఇవన్నీ పాయింట్ చూసారనుకోండి, క్రాస్ సెక్షనల్ డీటెయిల్స్ ఆఫ్ ద ట్రెంచ్ అండ్ ఈ కిందికి వస్తే డక్ట్ బ్యాంక్ డీటెయిల్స్. సో ఈ విధంగా ఇంజనీరింగ్ డ్రాయింగ్ను స్టడీ చేయాలి. మేబీ నేను క్లియర్గా చెప్పలేకపోయానేమో, మేబీ నేను ఈ మొబైల్ ద్వారా నేను కొంచెం అంటే మీకు క్లియర్ ఎక్స్ప్లెయిన్ చేయడం కోసం అంత క్లారిటీ కూడా లేదు. మేబీ ఫ్యూచర్లో నేను మీకు క్లారిటీగా ఇవ్వడం కోసం ట్రై చేస్తాను. అండ్ ఇక్కడ పైన గమనించారా మీరు, పైన గమనించండి, ఇక్కడ చూడండి ఈ పార్ట్ డైరెక్షన్స్ కూడా ఇచ్చారు చూడండి. ఆ డైరెక్షన్స్ బట్టి నార్త్ అండ్ కోఆర్డినేట్స్ మనం ఇంతకుముందు చెప్పిన వీడియోలు కూడా మనకి యూజ్ అవుతాయి. సో మీకు ఎటువంటి డౌట్ ఉన్నా కూడా ప్లీజ్ కామెంట్ చేయండి, నేను మీకు అందరికీ ఎక్స్ప్లెయిన్ చేయడానికి ట్రై చేస్తాను. ఈ విధంగా చాలా ఫ్యూచర్లో మీకు ప్రాక్టికల్గా వచ్చే జనరల్ ఇంజనీరింగ్ డ్రాయింగ్స్ అవి ప్రాక్టికల్గా ఎక్స్ప్లెయిన్ చేస్తాను. సో మీకు నచ్చినట్టయితే ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ మై ఛానల్ అండ్ షేర్ ద వీడియో టు యువర్ ఫ్రెండ్స్ ఆల్సో.